Tamising Reang se, khe ro wo, bo chini Bogromohon para wo, bo net rao wo chung khnamo dei khe ye ro wo, ma tang khe ye, ro wo phai mi, ang khe ro wo phai ye nouh rao tang phai mi khe, ang khe ro wo, khe tongmo se chakma rao nouh taing phai phai mi. Khe phuaing yo khe sa ye khuinang wo chakma rao klangnoi phai ye, takhu chakma rao phai ye, khe ang kam khe tong phuh wo, brao khe sa khuinang wo, o boro wo phuh saunai, phuh khenai rao le, sni de sni hing khe ang to sni ya, brouh ba sni ya hing no sa ha. Khe abo phuh soh thing yo, phuh soh thing yo abo ma tang bo kuai bagan rao kham mi hing ye sa khuinang wo brao khe, khe abo ong khe ang no sa khuinang wo, nrao saoh saoh ni khe ye ro wo ta phailai di, khe chini chakma 150 200 jona, phaimai pho tong ou, abo no chung mthaoh sao tong sei, ang baoh ye nrao ro wo keha knoi khe ta tonglai di hing ye brao takhu chakma rao pho ang no sa ye khuinang ou. Ang baoh ye chung khe sarui yo khe nouh wo rekhlai thanglai ha. Ro wo phai ye chung bo hachuh wo ka ye tongphaimo. Miya le bo, miya de taingphi yag, miya khe de taingphi yag? Miya wo hor wo taingphi ou, sal wo le, miya khe kma ban thara la? Miya khe Sonibar. Miya khe Sonibar. Roibar. Roibar wo khe, ro wo chung Roibar phuaing yo le tong ou, khe bephuh taingphi le ang pho siruh ya. Khe, klangnoi phai ye ang no ba khe sa khe chung pho para wo rekhlai thanng mi. Nang le tini de phaiphi khe ro le? Ro wo being taingphai mi hing khna baoh ye, phai ye uchih naiphai phi mi kau khe boiman no ro wo taingphimo khe ye nuhphai ha. Nini pasa so so bo taingphi se de klái aboro mai se de. Boro wo chini pasa so taingphimo, bo no aini pasa so, ro wo phai se chung, ro wo kamdu rao khe ye tongphai ou, abo no se brao tini phuaing de ha, hor de ha phai ye taingphi phai se. Hing khe joma nouhbsuh so le taingphai him klái ra taoh ro wo taingphai hemo prai chung pho tu keya re pha anumanik simon jora le 26 27 khan poribar no taingphai he ou. Akhe bo zaga khe? Bo khe Bokromohon para. Mtui area wo klái sing tong? Bo khe Kanchanpur area. Bo de. Sorkari yo le emne brao approval khe khe rimo khe le. জানাই, আজকে এই বক্রমোহন, রিয়াং ব্রু পরিষদ বক্রমোহন পাড়া কমিটি তরফ হইতে আজকে মিডিয়া প্রোগ্রাম করার বিষয় হলো, তিন চারবার এই বক্রমোহন প্রথম রাজা রাজেশ্বর আমল 1921 ইং হইতে বক্রমোহন রিয়াং এইখানে বসবাসকারী ছিল। এই বসবাসের মধ্যে সেইখানে আম গাছ, কাঁঠাল গাছ প্রচুর ছিল। 1950 ইংরাজি পর্যন্ত রাজা খাজনা দিয়া 1980 ইংরাজিতে 30 বছর তহসিল খাজনা দেওয়ার পর একটা নোটিশ দেওয়া হয়েছে বক্রমোহন রিয়াংকে। তাদের পরিবার হলো 21 পরিবার। 21 পরিবারের মধ্যে বহু সংখ্যা ছিল মহিষ চাষ করার জন্য, প্রায় 2200 কানির মতন উজান মাছমারা মৌজা বলে একটা রেকর্ড। 1980 ইংরাজির মধ্যে নামজারি করার জন্য সেটেলমেন্ট হইতে একটা পেপার দেওয়া হয়েছে, সেখানে বক্রমোহন মারাতে নামজারি করে নিয়ে যেতে পারে না। এখন বর্তমানে বক্রমোহনের নাতিন এবং মেয়ে সমস্ত মিলে একটা আন্দোলনের মতন এই জায়গায় উদ্ধার করার জন্য তারা চেষ্টা নিয়া সেটেলমেন্ট এখানে গিয়ে 1960 ইংরাজির ম্যাপও সম্পূর্ণ এবং প্রচা সহ হাতে নিয়ে আসে, আসার পর কিন্তু 1980 ইংরাজিতে দুর্ভাগ্যবশত বক্রমোহন মারা যাওয়াতে নামজারি রেজিস্ট্রেশন করতে পারছে না, কারণে গপখাস বলে সেটেলমেন্ট এই জায়গাটা বর্তমানে গপখাস ছিল। এখানের মধ্যে বক্রমোহনের 100-200 জন নাতিন পুতিন সমস্ত মিলে এই সেগুন বাগানের মধ্যে বাড়িঘর তৈরি করে তারা থাকে। বর্তমান পর্যন্ত 4 নম্বর আমাদের চাকমা ভাইরা আক্রমণ করে ঘর কেটে সমস্ত ধ্বংস করে সব সময়। আজকেও এই অবস্থা। এবং এই সমস্ত অন্য অন্য চাকমা নয়, আমাদের কাঞ্চনছড়া রবীন্দ্রনগর, কাঞ্চনছড়া জিপি হইতে এই সমস্ত আক্রমণ করে থাকে বলে আমাদের প্রমাণ এবং আমরা জানা মতে। যার ফলে বক্রমোহনের রায়তি অনুসারে বর্তমান হাইকোর্টে এফআইআর করা আছে যে পিতৃ, গ্র্যান্ডফাদার পিতৃ সম্পদ হিসাবে 30 বছর তহসিল খাজনা দেওয়ার পরে আমাদের প্রাপ্য যদি অধিকার থাকে পাওয়া হোক বলে হাইকোর্টে এফআইআর করা আছে। ইহার মধ্যে বর্তমান গপখাস ছিল আমাদের বন দপ্তর হইতে এবং এসডিএম, বন মালিক সম্পূর্ণ আমরা পেপার দেওয়া, আমাদের খতিয়ান নম্বর সহ দেওয়া আছে। ইহার মধ্যে আক্রমণ করাটা সঠিক নয় বলে আমি মনে করি। আমাদের রিয়াং এবং চাকমা জনজাতির মধ্যে সমস্ত সব সময় ভালোবেসে আমরা এসেছি রাজ আমল হইতে, কিন্তু এখন বর্তমান যুগে আমরা দেখতাম পারি যে রিয়াংয়ের ঘর চাকমা কেটে দিছে, রিয়াংরা উদ্বাস্তু হয়ে রইছে। এই অবস্থা আমি বারবার চাকমা ভাইদেরকে অনুরোধ করি, যেইভাবে হোক এই ঘটনাটা সলিউশন করে কম্প্রোমাইজ করার জন্য, নইলে আরো অন্য নমুনা হইয়া গেলে অসুবিধা আছে। এই বলে আমি আজকে আপনাদের সামনে কয়েকটি কথা বলে আমার কথাটি এখানে শেষ করছি। সবাইকে নমস্কার।